అన్నం వడ్డించేటప్పుడు ఇలా చేస్తే దరిద్రం. ఎప్పుడైనా ఎక్కడైనా అన్నం వడ్డించేటప్పుడు వైట్ రైస్ అంటే అన్నం ముందుగా వడ్డించకూడదు. ఏదో ఒక పదార్థం, అప్పడం, కూరలు, పళ్ళు, స్వీట్ అలా ఏదో ఒకటి ముందుగా వడ్డించిన తరువాత అన్నం వడ్డించాలి. ఎందుకంటే మొట్టమొదట అన్నం మాత్రమే వడ్డించి తర్వాత పదార్థాలు పెట్టే సాంప్రదాయం కేవలం శ్రాద్ధంలో మాత్రమే ఉంటుంది. అందుకని ప్రతిరోజు అన్నం వడ్డించేటప్పుడు అలా శ్రాద్ధంలో చేసే పనులు ఇక్కడ చేయకూడదు కదా. కాబట్టి ఏదో ఒక పదార్థం వడ్డించినప్పుడు అన్నం వడ్డించాలి.